మదర్ డాగ్కి అయితే ఫుడ్ ఫీడింగ్ చేయడానికి అయితే వెళ్తున్నాను నేను. ఇప్పుడు 4వ రోజు కదా ఇది, 5 రోజులు కాదు 4. అవి కళ్ళు తెరిచేంత వరకు నేను యూట్యూబ్లో వీడియోలు అప్లోడ్ చేస్తూనే ఉంటాను. గుడ్ మార్నింగ్ గౌరీ, ఫుడ్ తీసుకొస్తున్నావు. ఫుడ్ ఈరోజు పెరుగన్నం అండ్ పాలు. ఫస్ట్ టైం అయితే మన గౌరీ బయటకు వచ్చేసింది. అండ్ మదర్ దాకి పెరుగన్నం కూడా తీసుకెళ్తాను. అవి పాలు అయితే తాగేసింది. తిను. మంచి పాలు తాగినాం, అన్నం తిన్నాం. గ్రేటెస్ట్ మదర్. ముగ్గురులో వీడియో బక్కోడు. ఇదిగా వాటర్ పెట్టేస్తానా, నేను వెళ్తాను మరి, బాయ్. ఓకేనా? సో అయిపోయింది మదర్ డాగ్కి అండ్ పిల్లలకి పాలు పెట్టేసిన. ఫ్రెండ్స్ వీడియో ఎట్లా అనిపించింది మరి? వీడియో నచ్చితే లైక్ అండ్ షేర్ చేసేయండి. అండ్ ఫ్రెండ్స్ అందరికీ చెప్పండి సబ్స్క్రైబ్ చేసుకోమని మన ఛానల్ని. మరి బాయ్.